이걸 나만 모르고 있었네. 쿠팡에서 플러스 휴대용 선풍기가 있다고 해서 바로 가져와 봤음. 이건 진짜 물건이네. 바람 세기가 5단계로 조절되고 소음은 거의 느껴지지 않아 사무실에서 쓰기 딱 좋고 디자인도 심플해서 휴대하기 편하고 색상에 두기에도 완전 굿. 배터리도 대용량이라 최대 26시간 사용 가능하니 하루 종일 쓸 수 있는 점이 정말 마음에 들어. 그리고 LCD 화면으로 자녀 배터리 확인도 가능하니 너무 편리해. 올 여름 더위에는 이거 하나면 끝. 정말 강추해요. 마음에 드니깐 별 5개.